프라이리 목장 소들이 목장에서 풀을 먹습니다. 농부는 헛간에 건추를 저장합니다. 농가 농가는 들판으로 둘러싸여 있습니다. 트랙터 농부는 트랙터로 밭을 갈아줍니다. 멀 de foie 건초더미 건초는 겨울을 위해 건초더미에 쌓입니다. 버지 과수원 과수원은 사과나무로 가득합니다. 목초지 말들은 목초지에서 자유롭게 뛰어놉니다. 허수아비 허수아비는 작물에서 새들을 쫓아냅니다. 리턴 연못 리선포에 날씨는 리턴 아이들은 연못에서 수영하는 것을 좋아합니다. 교출 울타리 나무 울타리는 재산의 경계를 표시합니다. 표출 창물 마이치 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 이 지역에서 일반적인 작물은 옥수수와 밀입니다. 보다 물 일출 시골의 일출은 숨을 쉬게 만듭니다. 피 오물 오물은 농장에 신선한 물을 제공합니다. fleur sauvage 야생화 les fleurs sauvages fleurissent le long de la route. 도로변에서 야생화가 피어나고 있습니다. charue tinggi la charue retourne le sol pour la plantation. 쟁기는 농작물을 심기 위해 흙을 뒤집습니다. silo chaylo le silo stock et céréales bolivère chaylo에는 겨울용 곡물이 저장됩니다. jardinage le jardinage est un paste en préféré à la compagne. 시골에서는 원해가 인기 있는 취미입니다. betai le bétail comprend les vaches, les moutons et les poulets. 12 갖추개는 소, 양, 닭이 포함됩니다. licuri magogan les chevaux sont gardés dans licuri les nuits. 말들은 밤의 마곡 안에 머물게 됩니다. 루스틱 시골 풍경 오두막에는 시골 풍경이 있습니다. 런던에 할퀸 가족들은 종종 숲을 걷습니다. 일몰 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 익은 야채를 수확할 시간입니다. 루스틱 벌집 벌들이 벌집 주변에서 윙윙거립니다. 루스틱 개울 맑은 개울이 시골을 흐릅니다. 루스틱 comfort em